분홍색 코스모스에 담긴 수뇌보가 있어 따스한 꽃말을 전해주고파 한 송이 들고서 내게 가는데 너의 눈동자 속에 숨겨진 우주가 있어 그러다 나와 비슷한 당신을 보았습니다. 나는 우리가 됐고 우리는 서로를 보듬었습니다. 보잘것 없을 거라 생각했던 나의 일상도 사뭇 근사해졌습니다. 이제 나의 삶이 참 좋습니다. 덕분에 이제 무채색으로 보였던 하루가 참 좋습니다. 내가 만들어가는 하루 PDS 다이어리 고맙습니다. 고맙습니다. 고맙습니다.